나쁜 놈이라고. 네, 나쁜 놈이라고. 그래서 가장 슬픈 장면이었습니다. 어느 정도는 가능하지 않을까 싶어요. Jarvis, you there? At your service, sir. Gauge heads-up display. Check. Four-door preferences from home interface. Will do, sir. 디스플레이네요. 네, 관심 많아요. 네. 가능할까요? 일단 지금 눈앞에 이제 헬멧을 쓰고 보는 거잖아요. 마이크로소프트의 홀로렌즈 2가 헤드 마운트 디스플레이잖아요. 근데 아마 이렇게 넓은 시야각을 구현하기엔 되게 어려울 거예요. 근데 헬멧에서 저렇게 빛이 나가요. 저러면서 볼 수 있나요? 진짜 어떤 용도인지 모르겠네. 조명인지 아니면 뭐. 근데 또 생각해보면은 지금 저런 거 보면은요. 꼭 저 눈을 통해서 저 3차원 이미지를 본다고 하지 않고 그냥 저 눈은 그냥 조명이고 정말로 그렇죠. 안은 그냥 다 막혀 있는데 네. 디스플레이만 해주는 걸 수도 있겠다는 생각도 들어요. 네, 이거는 이제 어떻게 보면은 자기가 프로세싱한 이미지를 이제 그 헤드 마운트 디스플레이에다가 그냥 보여주는, 이게 진짜 AR이겠죠. 그래서 실제 이미지에다가 이제 요 빨간색 이미지는 이제 컴퓨터가 뭔가 프로세싱한 그 이미지를 이제 나쁜 여기다가, 놈이라고. 네, 나쁜 놈이라고 이제 빨간색으로 표시를 해가지고 딱 이거를 오버레이를 한 거겠죠. 근데 이제 정확하게 저 뎁스를 맞춰서 우리가 이 사람이 몇 미터 떨어져 있는지 뎁스를 맞춰가지고 이미지를 이렇게 싱크 시키는 게 사실은 쉽지는 않은 거예요. 저희도 AR 디스플레이나 아니면 그런 것들을 구현하고 싶어 하는데 제일 어려운 게 포커스를 맞추는 게 제일 어렵더라고요. 우리가 디스플레이를 만들면 이제 디스플레이 이미지 플레이는 항상 동일한데 거기에 보여주는 이미지들이 우리가 보는 방향으로 이제 어떤 놈은 1m 앞에 있고 어떤 놈은 5m 앞에 있잖아요. 예, 그런 놈을 바꾸려면 이제 포커스가 바뀌는 베리포컬 렌즈가 있어야 되고, 그런 베리포컬 렌즈를 메타 물질을 써서 구현하면 이제 굉장히 좋은 점이 있는데 저희도 관심이 많고 연구를 해야 될 그런 부분인 것 같아요. 근데 디스플레이는 어떻게 보면 아이언맨에 사용된 디스플레이는 현재 기술로 어느 정도는 가능하지 않을까 싶어요. 이 헤드 마운트 디스플레이. 헤드 마운트 디스플레이는 2008년 영화니까요. 아크 리액터나 뭐 황당한 것들은 이제 거의 구현하기가 어렵겠지만 이런 디스플레이는 그런 대로 실제 근접하고 있는 것 같은데. 맞습니다. Jarvis, could you kindly vacuform a digital wireframe? I need a manipulatable projection. 아주 좋아하는 장면이에요, 제가. 레이저 같은 걸 이용해서 이제 3D 스캐닝을 해서 3차원 모델을 만들고, 이걸 이제 공간에서 이렇게 딱 띄울 수 있으면 3D 스캐닝까지는 쉬운데 이걸 이제 디스플레이로 3차원 공간에서 이제 홀로그램으로 띄우는 거는 아마 현재까지 아주 쉽진 않은 것 같아요. 그리고 앞서 아이언맨의 마스크를 통해서 볼 때는 사실은 조금 쉽거든요. 이거는 얼굴에 아무것도 안 쓰잖아요. 아무것도 안 쓰고 맨눈으로 이제 뭔가 3차원 홀로그램을 봐야 되잖아요. 우리가 보통 홀로그램 만들 때 SLM을 쓰는데 이런 경우에는 아마 간섭성이 좋은 레이저 광원을 여러 개를 두고 그 다음에 SLM도 여러 개를 두고 그렇게 해서 3차원의 이런 디스플레이를 만들어야 될 것 같아요. 근데 이걸 홀로그램을 또 접어가지고 만졌어요. 이렇게 잡았잖아요. 이거는 잡을 때 이제 뭔가 느낌까지 구현하기는 어렵겠죠. 예, 이거는 빛이니까. 손을 이제 그 위치를 누군가 이제 카메라 같은 걸로 디텍션을 하고 있고, 그 다음에 이 레이저로 만든 홀로그램의 위치를 이제 걔랑 싱크를 시켜주면서 이제 표시를 해줘야 되겠죠. 자비스가 보고 만든. 네, 자비스가 보고 해주는 거죠. 이렇게 잡고 돌리잖아요. 네. 손으로 딱 돌렸을 때 이미지가 손에 회전하고 동기화가 돼서 이제 동기화까지 되고. 업데이트된 이미지를 보여줘야 되잖아요. 네. 특히 3차원 홀로그램은 계산량이 굉장히 많거든요. 네, 그런 엄청난 계산을 해가지고 이미지를 업데이트를 해야 되겠죠. 네. 이 부분에서 뭔가 이렇게 저거를 더 자세히 보려 이렇게 딱 늘리는 장면이 나오는데 저희가 이미지 같은 걸 늘렸을 때 이미지가 찌그러지거든요. 제가 요 예시를 하나 가져왔는데 이렇게 뭐 동그란 그런 이미지가 있는데 이거를 이렇게 늘리면은 이렇게 한쪽 방향으로 길어지게 됩니다. 하지만 이제 저희가 연구하고 있는 이제 메타 구조체, 메타 물질을 이용하게 되면은 이렇게 변형을 했을 때에도 이미지가 왜곡되거나 이런 현상이 없게끔 만들 수가 있는데요.
그게 바로 이제 메타 물질의 포화성비가 마이너스 1인 그런 특성을 갖는 그런 메타 물질을 이용하게 되면은 이미지가 늘릴 때에도 이미지가 왜곡 없이 그렇게 변형할 수 있게 됩니다. 그리고 제가 이 장면을 좋아하는 거는 신물질을 만드는 거기 때문에 아, 이제 그 팔라듐이라는 물질이 이제 뭔가 얘한테 독성을 준다라고 하던데, 그래서 팔라듐하고 어떤 비슷한 역할을 하면서 독성은 없는 이제 새로운 물질이 필요한 거잖아요. 예. 사실 저희가 연구하는 메타 물질이라는 게 자연계에 없는 이제 새로운 물성을 구현하는 놈이잖아요. 그런 의미에서 보면은 유사하겠네요, 이거랑. 보니까 메타 물질을 만드는 과정하고 상당히 유사한 게 아닌가. 일단 구조로 접근을 하고 있으니까. 그 메타 물질은 이제 마치 팔라듐처럼 어떤 기능을 가지면서 또 팔라듐이 가지는 나쁜 기능은 안 가지면서 사람이 디자인한 어떤 새로운 물질을 이제 만들어낼 수 있는 그런, 이게 이제 저희가 연구하는 메타 물질을 개발하는 이제 굉장히 좋은 이그젠플이 아닐까. 예. Here is the technology. I've asked you to simply make it smaller. Okay, sir, and that's what we're trying to do, but honestly, it's impossible. Tony Stark was able to build this in a cave! 들어오는 장면부터 화내려고 들어온 것 같아요. Absolutely. I'm gonna have to call you back. Mr. Stain, sir, we've explored what you've asked. 연구원들이 너무 불쌍하게 보이네. 저 사람도 연구하는 사람 아니었나요, 원래? 아, 맞네요. So it's 전 사실 이 부분이 아이언맨 시리즈 중에서 가장 슬픈 장면이었습니다. 네, 실제로 이렇게 큰 거를 뭐 소형화시키는 게 상당히 어렵잖아요, 이게. 그게 저는 어떻게 보면 이제 기술의 거의 핵심이 아닌가. 그게 진짜 어려운 부분이거든요. 그러니까 여기서도 얘기하는 게 이제 뭐 작게 만들기 되게 간단하다고 얘기를 하는데, 사람이나 이제 생명체도 어떤 특정한 사이즈가 존재하는 게 결국은 그게 최적화된 사이즈이기 때문에 물리 현상이 이제 규정하는 특정한 사이즈가 있는 건데, 그걸 뛰어넘게 작게 만든다는 거는 상당한 그런 어려움이 따르거든요. 이 사람이 실제 연구자 입장에서는 그게 어려운 건 당연히 알 텐데 왜 그럴까 이런 생각이 좀 이해가 안 되기도 합니다. 예. 일단 부품들이 만약에 이렇게 큰 부품이 작아졌을 경우에는 일단 구조 자체가 굉장히 작아지게 돼서, 사실 원래 컸던 구조가 나노 구조로 갈 수도 있는 거잖아요. 1대1로 이렇게 1대1이 아니라 같은 비율로 줄어들게 되면은, 그랬을 때 저희가 흔히 말하는 그 사이즈 이펙트 같은 이제 물질이 컸을 때의 물성과 나노 구조로 됐을 때의 물성이 달라지는 그런 효과가 나타날 것 같은데요. 이제 일례로 열 같은 경우에는 열 전달을 위해서 보통 열 전달이 일어난다는 건 물질 내부에 있는 격자의 진동이라고 일컫는 포논이 이동을 하거나 물질 내부에 있는 전자가 이동을 하게 되는데, 이런 구조 자체가 나노 단위로 제한이 되게 되면 이런 포논과 전자 이동이 제한을 받게 돼요. 그래서 열 전달 특성이 컸을 때랑 전혀 다르게 나타나게 돼서 발열 문제가 더 심각해질 수도 있거든요. 그리고 또 이 구조 자체가 만약에 더 작아져가지고 저희가 생각하는 그 파장의 길이와 비슷하게 되면은 파장과 구조가 상호작용하게 되는 저희가 메타 물질을 만드는 그런 원리가 돼서 전혀 다른 광특성이 나타날 수도 있을 것 같아요. 발열 말씀하셨는데 에너지적으로 이제 완전히 다른 시스템이 되는 거죠. 생긴 건 똑같더라도 똑같이 벽돌 모양으로 생겼는데 이게 센티미터 스케일에 있던 벽돌하고 얘가 이제 나노 스케일로 갔을 때는 완전히 다른 이제 열 시스템도 되고 물리 현상도 완전히 달라지게 되는. 그런 걸 연구하는 게 저희 시리즈. 그래서 뭐 어떤 것들이 나노 스케일로 갔을 때 어떤 새로운 역학적인 특성이 나타나는가, 그런 것들을 연구하는 게 이제 저희 나노 역학 장비 연구실이 하는 일이죠. 이 토니 스타크라는 인물 자체가 물론 이제 가상의 인물이긴 하지만 어떤 자연적인 현상이나 물리적 현상을 상당히 잘 이해하려고 하고 있고, 그다음에 그걸 가지고 어떤 자기가 원하는 것들을 만들어내는 능력이 되게 탁월해요. 저도 토니 같은 경우를 보면은 연구를 주로 혼자 하는 것 같더라고요. 혼자 연구할 수 있도록 이제 환경을 스스로 잘 만든 것 같아요. 그래서 자비스라는 인공지능도 이제 본인이 혼자 연구할 수 있도록 만든 것 같고. 저도 자비스가 해줬으면 좋겠어요.
처음에는 아무 생각 없이 국방 기술 어쨌든 자기가 평화를 지킨다고 얘기하면서 이렇게 되게 죄책감 없이 일하다가 자신이 만들어낸 결과물이 세상에 어떤 영향을 끼치는지를 굉장히 고민을 많이 한 측면에서 저희가 되게 본받아야 된다는 생각을 많이 하고 있습니다. 또 그리고 사실 이제 마블 시리즈가 진행이 되면서 인간의 기술을 이렇게 한계를 넘어서까지 계속 발전을 시켜서 신과 우주 레벨의 이런 다른 히어로들과 싸우는 것 보면은 저희가 항상 본받아야 되는 이런 공학자나 과학자로서의 자세를 가지고 있고, 그렇기 때문에 또 아이언맨이 가장 사랑받는 그런 캐릭터가 아닐까 싶습니다. 지금까지 기계적인 리뷰였습니다.